안녕하세요. 오늘 여러분과 함께 나눌 이야기는 바로 파도 소리의 쉼표입니다. 시다만빠 작가님의 글인데요. 잠시 멈춰 서서 바다의 소리에 귀 기울이는 듯한 여유를 선사할 것입니다. 매일 똑같은 알람 소리, 모니터 속 빼곡한 글자들. 지아는 문득 숨이 턱 끝까지 차오르는 것을 느꼈습니다. 창밖의 회색빛 도시는 오늘도 쉼없이 돌아가고 있었지만 그의 마음은 이미 다른 곳을 향하고 있었습니다. 어디든 좋으니 잠시만 멈추고 싶어. 그는 낮은 목소리로 읊조렸습니다. 지아는 거창한 준비 대신 낡은 가방 하나를 꺼내 들었습니다. 그 안에는 두툼한 스웨터 한 벌, 좋아하는 책 한 권, 그리고 오랫동안 잊고 지냈던 여유가 조심스럽게 담겼습니다. 짐을 싸는 손길은 조금 서툴렀지만 그의 입가에는 아주 오랜만에 작은 미소가 번졌습니다. 주차장에는 그의 든든한 동반자인 차는 묵묵히 기다리고 있었습니다. 거대하고 강인한 차체는 마치 언제든 떠날 준비가 되어 있다는 듯 위풍당당했죠. 지아는 망설임 없이 트렁크에 가방을 던져넣고 운전석에 올랐습니다. 시동을 켜자 엔진의 묵직한 울림이 그의 심장 박동과 기분 좋게 공명했습니다. 도심의 높은 빌딩들은 100m 너머로 점점 작아져 갔습니다. 회색 아스팔트 길은 어느새 초록빛 들판으로 다시 끝을 알 수 없는 푸른 바닷길로 변해갔습니다. 창문을 내리자 시원한 바닷바람이 지안의 머리카락을 흩뜨렸고 그는 비로소 핸들을 잡은 손등의 긴장을 풀었습니다. 이 순간만큼은 모든 것을 잊고 오직 길 위에서의 자유를 만끽하는 듯 했습니다. 마침내 고운 모래사장 위로 랩터의 커다란 바퀴가 단단하게 자리를 잡았습니다. 하얀 파도는 바퀴 근처까지 밀려와 부서지며 잔잔한 거품을 만들었죠. 차문을 열고 내리자 짭조름한 바다 내음이 온몸을 감쌌습니다. 지아는 신발을 벗고 차가운 모래의 부드러운 감촉을 온전히 느껴보았습니다. 지아는 트럭의 뒷문을 내리고 본격적인 차박 준비를 시작했습니다. 푹신한 매트를 깔고 포근한 담요를 덮었습니다. 차체 연결 부위에는 작은 전구들을 매달아 따뜻한 빛을 더했죠. 거칠고 야성적인 트럭의 적재함은 순식간에 세상에서 가장 아늑하고 특별한 침실로 변했습니다. 어느덧 해가 뉘엿뉘엿 저물어가며 하늘을 오렌지빛과 보랏빛으로 물들였습니다. 지아는 트럭 끝에 걸터 앉아 김이 모락모락 나는 머그잔을 두 손으로 감싸쥐었습니다. 파도 소리는 일정한 리듬으로 밀려왔다 사라지며 그의 마음속에 쌓였던 소음들을 하나둘씩 씻어내 주었습니다. 고요함 속에서 진정한 휴식을 얻는 순간이었습니다. 완전히 어둠이 내린 해변은 오직 파도 소리와 지안의 숨소리뿐이었습니다. 그는 차 안으로 들어가 천장을 바라보며 누웠습니다. 탁 트인 트럭 너머로 밤하늘의 장막이 펼쳐졌습니다. 도시에서는 결코 볼 수 없었던 수많은 별들이 쏟아질 듯 빛나고 있었습니다. 그야말로 잊지 못할 밤하늘의 향연이었죠. 까만 밤하늘을 가로지르는 은하수가 마치 보석 가루를 뿌려놓은 듯 했습니다. 지아는 그 거대한 우주 아래에서 자신이 얼마나 작은 존재인지 깨달았습니다. 하지만 그 사실이 두렵기보다는 오히려 위로가 되었습니다. 복잡했던 고민들이 저 별빛들 사이로 아주 작게 흩어져 사라지는 것만 같았습니다. 다음 날 아침, 수평선 너머로 부드러운 햇살이 비치기 시작했습니다. 지아는 눈을 뜨며 더없이 기분 좋은 개운함을 느꼈습니다. 이제 다시 일상으로 돌아갈 시간이지만 그의 마음속에는 어젯밤 보았던 별빛과 파도 소리가 단단한 힘으로 자리 잡았습니다. 가벼워진 마음으로 그는 다시 랩터에 시동을 걸고 새로운 하루를 맞이했습니다. 잠들기 전 조용한 동화와 동화 힐링을 전합니다. 구독해두시면 다음 이야기를 놓치지 않아요.